กราบสบายดีทุกคนเนาะ มื้อนี้เฮาก็จะมาเฮ็ดขอบคุณผู้ใหญ่ใจดี ผู้สนับสนุนค่าการเดินทางของเฮาเนาะ สนับสนุนการเดินทางของเฮา แล้วก็สนับสนุนค่าน้ำมันรถเฮาเนาะ มื้อนี้เป็นผู้ใหญ่ใจดีที่ทุกคนหลายๆ คนก็ฮู้จักเนาะ เป็นแบบว่ายูทูบเบอร์เนาะ ช่องดังเนาะทุกคนเนาะ เป็นตู้สิทธิ์ ปันสุขเนาะทุกคนเนาะ เพิ่นก็สนับสนุนในการเดินทางเฮาเนาะ เพื่อไปตะลุยต่อ มื้อนี้เฮาก็จะเข้าหลวงพระบางต่อเนาะทุกคนเนาะ เข้าหลวงพระบางต่อ บ่ฮู้ว่าสิผ่านเขาอิหยังอีกหลายอย่างเนาะทุกคนเนาะ ผ่านเขาผ่านหยังอีกหลายอย่าง ตามที่เฮาถามคนพื้นที่มาเนาะทุกคนเนาะ ตู้สิทธิ์เพิ่นก็ช่วยมาค่าน้ำมันรถใน 100,000 กีบเนาะ ขอขอบใจเพิ่นหลายๆ เนาะ ขอให้เพิ่นช่วยมาเท่าใด ขอให้คืนเพิ่นร้อยเท่าพันเท่าเนาะ ขอให้แต่เพิ่นจงมีสุขภาพแข็งแรง ความสุขความเจริญเนาะ แล้วก็เพิ่นก็เป็นมีลูกน้อยในตอนนี้เนาะ ขอให้ลูกน้อยของเพิ่นเลี้ยงง่าย สุขภาพแข็งแรง แล้วก็เติบใหญ่เป็นผู้ดีเนาะทุกคน ขอขอบใจ อันนี้เป็นต้นไม้แปลกเด้อทุกคนเด้อ นี่ไม้แปลกเป็นสวนหลายๆ อยู่เนาะ มีแต่ต้นแปลกหมดเลย เชียงขวางนี่ต้นไม้แปลกแบบนี้เลยเนาะ นี่ อย่าคือต้นไม้อยู่แบบต่างประเทศนะทุกคนเนาะ ไม้แปลก นี่คือเป็นสวนไม้แปลกเลย นี่ต้นประมาณนี้เลยนะทุกคนเนาะ แหลมๆ ใบน้อยๆ อ่ะ let's go ต่อหลวงพระบาง อ่ะ สบายดีทุกคนเนาะ จุดนี้เป็นจุดที่เฮาน่าสิขึ้นสูงแฮงนี่เนาะ น่าจะสูงเกือบที่สุดเลยเนาะ ที่เฮาแบบยืนชมวิวนี่ โอ้ ทุกคน อันนี้เป็นหมู่บ้านเด้อข้างล่างนี่ แล้วก็มีงานดองพร้อมอีกพุ้น เฮามาแต่พุ้นเกี่ยวมาพุ้นทุกคน แล้วก็มายืนจุดที่แบบน่าสิสูงที่สุดเลยเนาะ ที่เฮาเลี้ยวขึ้นมาจากข้างล่าง แล้วก็จากข้างบนลงไปนี่ทุกคน ถือว่าวิวสวยงาม แล้วก็สูงชัน มีแต่เขา เขาอย่างเดียว 2-3 มื้อยังบ่ออกจากเขาอยู่ตอนนี้ ไปลุยกันต่อหลวงพระบาง อ่ะ ทุกคน ตอนนี้เฮามาฮอดไสก็ยังบ่ฮู้เนาะ แต่ว่าอยู่ในภูเขาเนาะ ขอให้ท่านเดินทางด้วยความปลอดภัยเนาะ เพิ่นเขียนบอกว่าเป็นป้ายแดงๆ สัญลักษณ์ใหญ่ๆ แบบนี้เลยเนาะ แดงขาวน้ำเงิน แล้วก็ป้ายข้างหน้าก็นะทุกคนเนาะ ป้ายข้างหน้าก็จะเป็นแขวงหลวงพระบาง ยินดีต้อนรับเนาะ ตอนนี้ถือเฮาเข้ามาในเขตแขวงหลวงพระบางเป็นที่เรียบร้อยทุกคนเนาะ เมืองข้างหน้าเป็นเมืองภูคูนเนาะ ไปลุยกันต่อ let's go ทุกคนเนาะ ตอนนี้เฮาก็เดินทางมาฮอดแขวงหลวงพระบาง ยินดีต้อนรับเนาะทุกคนเนาะ เมืองข้างหน้านี่เป็นเมืองภูคูนเด้อทุกคนเด้อ ไปกันต่อกับบักแดงหลอน สู้ๆ สุดยอด สุดยอดเลย ครั้งหนึ่งในชีวิตทุกคน ไป ทุกคน ต่อไปนี่เฮาก็สิลงเขาเนาะนี่เนาะนี่ ใส่เกียร์ต่ำ เพิ่นให้ใส่เกียร์ต่ำเนาะ คือว่าทางนี่แบบมันชันลงเลยเนาะทุกคนเนาะ ก็คือแบบเฮาไม่ได้ขึ้นเขามาแล้วตอนนี้นะ ขึ้นเขาอย่างเดียวมา บัดนี้เฮาสิลงเขาได้ไหวทุกคนเด้อ ไป let's go อ่ะ ทุกคน ตอนนี้เฮาก็มาฮอดเขื่อนน้ำงื่ม เขื่อนไฟฟ้าน้ำงื่มเนาะ 5 เนาะ เขื่อนไฟฟ้าน้ำงื่ม 5 ตอนนี้ อันนี้เป็นทางขึ้น น่าจะเป็นทางขึ้นเนาะทุกคนเนาะ น่าจะเป็นทางขึ้นเลยนี่ จักเดินทางไสฮอดไสก็บ่ฮู้นะทุกคนเนาะ ตอนนี้คือขี่รถไปอย่างเดียว มีแต่ภูเขาอย่างเดียวนะ ก็คือบ่สนใจแล้วว่าสิฮอดไสก็บ่ฮอดเนาะทุกคนเนาะ ก็คือแบบไปเรื่อยๆ เลยบาดนี้ ถ่ายรูปนะ บาดนี้ถ่ายรูป ถ่ายรูป ไป อ่ะ ทุกคน หลังจากที่เฮาอยู่แต่ภูแต่ผา แต่บ่ฮู้ว่าชีวิตภูอีหรือบ่เนาะ แต่ว่าตอนนี้ฮะ เฮาได้มาฮอดเมืองภูคูน บ้านสมบูรณ์เนาะ บ้านพัฒนา หน่วยพัก แขวงฮู้นำเนาะ เนี่ย อันนี้คือเป็นแขวงหลวงพระบางนะทุกคน เป็นเมืองภูคูน บ้านสมบูรณ์เนาะทุกคน ป้อ แบบเฮาผ่านมาเนาะ เด็กน้อยแถวนี้เพิ่นจะแบบว่าคล้ายๆ แบบ เล่นแบบตามธรรมชาติซะหลายกว่าทุกคนเนาะ บ่มีโทรศัพท์ แต่ว่าหลายๆ เฮือนที่ผ่านมาก็เห็นแบบ ผู้สาวหรือว่าแบบมีลูกแล้วนะทุกคนเนาะ เพิ่นก็ยังจะแต่งหน้างามอยู่ ทั้งที่แบบว่ามีฮูปแล้วเนาะ บ่คือแบบ ก็คือเอาง่ายๆ คือบ่ได้ปล่อยเนื้อปล่อยตัวเนาะ ที่แบบว่าปล่อยเนื้อปล่อยตัวคือแบบว่าแบบเป็นจั่งใดก็ได้หั้นเนาะ แต่ว่าทางนี้เพิ่นจะแบบว่า มีลูกแล้วก็ยังแต่งหน้าให้งามคือเก่าเนาะ แบบ โอ้ บ่าวอีสุเห็นแบบคือหน้าตาแบบจิ้มลิ้มเลยเนาะ ผู้สาวแบบผู้สาวเลยนะ คันสิเว้าแล้วก็แบบผู้สาว ทั้งที่แบบว่ามีครอบครัวแล้ว แบบเพิ่นแต่งหน้าแบบผู้สาว เอ้า อันนี้ถือว่าดีหลายนะทุกคนเนาะ เพราะว่าการที่เฮาแบบสวยงามอยู่ตลอดเนาะ มันเฮ็ดให้การดึงดูดจากบุคคลอื่นเนาะทุกคนเนาะ เพศตรงกันข้ามอิหยังหลายๆ อย่างทุกคนเนาะ มันเฮ็ดให้บ้านเมืองเฮานี่มันมีน่าอยากเบิ่ง น่าดึงดูดใจนี่ทุกคนเนาะ อันนี้ก็ชมเชยเด้อ ชมเชยเด้อทุกคนเด้อ ส่วนมากก็สิเป็นชนเผ่าซะหลายกว่าทุกคนเนาะ เอาไป let's go เข้าไปเมืองภูคูนกันเลยบาดนี้ กับบักแดง ตอนนี้ฮอดบ้านกัวไลลอเนาะทุกคน เออ กิ่งไลลอ กิ่งไม้ลอ ไปไสก็บ่ฮู้เนาะทุกคน ไปอย่างเดียว เพิ่นกะเป็นไงนั่งรถ สบายทุกคน มา พ่อ ขอบใจเพิ่น ขอบใจหลายๆ ขอบใจหลายๆ พ่อ ขอบใจหลายๆ อันนี้เขาลงมาบ้างแล้ววันนี้ เออ เขากินข้าวกินน้ำพักอยู่ไสก็ได้ โอ้ เขานั่งมากับเพิ่นแต่เชียงขวางทุกคน แม่นบ่ เนาะ แม่นบ่ แม่นแม่น เมืองคูน เมืองภูคูนเนาะ เมืองภูคูน เมืองภูคูน อ๋อ ทุกคน ขอบใจเพิ่นหลายๆ โดย โดย อ๋อ แสดงว่าบ่ได้เพิ่นนี่ เฮาก็สิมาบ่ฮอดหลวงพระบาง จักจิมั่วอยู่ไส แม่น อ๋อ ไกลทุกคนเลย ประมาณเด้อทุกคนเด้อ ขอบใจเพิ่นเนาะ โดย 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 ขอขอบใจเนาะ ขอหลายๆ เนาะ ขอกับแม่เนาะ นี่แม่นี่เนาะทุกคน ขอขอบใจหลายๆ เนาะ เห็นเฮาปลอดภัยในมื้อนี้เนาะ แม่น ไปฮอดไส อ๋อ คือว่าทางเป็นแบบครั้งแรกในชีวิตเนาะ มาจากสะหวันนะเขต แต่ผมบ่เคยเห็นหยังแบบนี้จักเทื่อ แม่นแม่นแม่นทุกคน ขอขอบใจก่อนนะ ขอกอดแม่นะ ขอนะ โดย โดย โอ้ย แม่นแม่นแม่น พิลึกกิลี โดย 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 ขอบใจ ขอบใจพ่อ คนบ้าเขาเลยไปเห็นอยู่ในของ ตอนนั้นปลอดภัยแล้ว ขอขอบใจเพิ่นหลายๆ เนาะทุกคนเนาะ บ๊ายบาย เอามานี่มึงดู มื้อนี้เกือบ 300 เกือบ 300 กิโล ว่าจังใด โอ้ เฮานี่สบายเนาะ แต่สีสุกเพิ่นนี่ป้อลำบากทุกคน เบิ่งคิ้วนี่ มีแต่ฝุ่นมาเลยนี่ โอ้ เบ็ด นี่ อยู่แถวหยังเกาะ เชียงขวาง เบ็ดประมาณครึ่งทาง ตอนแรกหา เฮามาจากเมืองแปกเนาะ เออ แล้วก็เมืองคำ แม่น ผ่านเมืองคำ ผ่านเมืองแปก แล้วก็ผ่านเมืองคำ แล้วก็มาฮอดเมือง โดย ภูคูนบ่ แม่นแล้วเนาะ ภูคูน เมืองภูคูน หลวง แม่นแม่น แขวงหลวงพระบาง แล้วก็มาหั่น จากมานี่ก็ประมาณ 130 140 กิโลนะทุกคนเนาะ หมดมื้อ มื้อนี้นะ บักแดงร้อนยกให้มันเลย ถือว่าบ่มีหยังสิยาก แม่น ตัวมันขนาดนี้แล้ว เป็นไงหนทาง ขนาดนั่งอยู่ในรถ หนทางเบ็ด ขนาดนั่งในรถนี่ก็ยังเบ็ดยากทุกคนเลย ป๊า คะแนนว่าบ่ได้เพิ่นนี่ เฮานี่คงสิมาบ่ฮอดเนาะ หลวงพระบางเนาะ อ๋อ ทุกคน นี่จะไปต่ออีกบ่นี่ ก็สิไปหากินข้าวกินน้ำ แล้วก็สิไปต่ออีกเนาะทุกคนเนาะ เออ ฝากติดตามหน่อยเนาะ เออ ประมาณอยู่หลวงพระบางประมาณ 2-3 มื้อทุกคน เพราะว่าแหล่งท่องเที่ยวหลายเพิ่นว่า เออ โอเค ประมาณนี้ทุกคน ไปกันต่อ ฮะ ทางตุนเป็นจังได๋ นั่งรถแอร์ เกือบ 100 กว่ากิโล เย็นบ่ ก็เย็นสบายทุกคน แต่กูนี่คือกูเกือบตายนี่ทุกคน เบิ่งคิ้วนี่ยังขาวมันนี่ คือแบบว่าบ่มีหยังที่แบบว่าสุดยอดในชีวิตเท่านี้อีกแล้วนะทุกคนเนาะ ขึ้นภูนี่บ่ฮู้เลยเนาะ กลางคืนคือปุ๊บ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 ขึ้นเลยแบบคือว่า คือแบบว่าบักแดงร้อนนี่โหดสุดๆ เลย ถือว่าแบบเอาแบบแกร่งแฮงเลยเนาะ เอาได้ทุกสถานการณ์เนาะทุกคน คือว่าตอนนี้นะ ยังบ่เป็นหยัง เสียงยังบ่มี แม่นแม่น ยังบ่ได้เช็คบ่ได้หยังเนาะทุกคนเนาะ ประมาณนี้ โธ่ เกือบ โอ้ ฮอดแล้วบ่ 800 900 กว่ากิโลเนาะ ที่ว่าแต่สะหวันนะเขตมาฮอดหลวงพระบาง ฮอดแล้วบ่ เกือบๆ คันบ่ฮอด เกือบๆ แล้ว เพราะว่าเฮาไปเบิ่งอันตัวอยู่แขวงอันคำม่วน ที่ว่า 1156 ฮะ มันก็จากแขวงคำม่วนเนาะ มาหลวงพระบาง ประมาณนั้น ฝากปิดคลิปกับเพียงเท่านี้ บ่มีหยังบรรยายทุกคน เบิ่งตาก็ฮู้เนาะ